ఆయన ఎప్పుడూ మల్లుడు దేవుడు అంటూ ఉంటాడు. ఈ సమయంలో నిజంగా మాట నిజమని రుజువు చేసుకున్నారు బాబు. ఈ మేలి జన్మలో మర్చిపోలేను. ఒరే ఏడు కొండలు, రారా బయటికి, రారా బయటికి. ఒరే ఎక్కడ దాక్కున్నావరా దిక్కుమాలినోడా, రారా బయటికి. నువ్వెందుకు వచ్చావే? పిచ్చి కుక్కలో ఎందుకు అరుస్తున్నావు? ఒరే సిగ్గుమాలినోడా, నువ్వు లక్షలకు లక్షలు ఈ దరిద్రులు ఖర్చు పెడతానంటే మేమంతా చూస్తూ ఊరుకుంటాననుకుంటున్నావా? వీళ్ళ భాగవతం అంతా ఇక్కడున్న అందరికీ చెప్పి పోదామనే వచ్చాను. నోర్మి, మీరాగండి బాబు. ఏంటి మా ఇంటి ముందుకు వచ్చి అడుక్కునే దానిలాగా అరుస్తున్నావు? ఎవర్రా ఎవర్రా అడుక్కునేది? నువ్వు నీ పెళ్ళాం అది ఇది అంతా అడుక్కుంటున్నారు. మా ఇంట్లో ఉండగా దోచుకు తినడానికి సందు దొరకలేదని ఈ చవట సన్యాసి దద్దమని మా ఇంటి మీద కుసుగొల్పి లక్షలకు లక్షలు దోచుకుంటారా మీ జిమ్మడిపోను. నోరిపోయావంటే ఇక్కడే గొయ్యి తీసి కప్పెట్టేస్తాను. అసలు నీ బోడి పెత్తనం ఏంటే? నువ్వు మా ఇంట్లో పడి అడుగు తింటున్నావు, మా ఇంటి మీద పడి దోచుకు తింటున్నావు. నోర్మస్కెళ్ళే. ఒరేయ్ వాజమ్మా, నువ్వు మాట్లాడకు. ఇవాళ ఈ ఏడుకొండలగాడి దీనగాదని పేదరిపుల్ని బుర్ర కథలాగా ఇక్కడున్న అందరికి చెప్పి పోవాలని వచ్చానురా. నా మీద చెయ్యి పడిందో పెళ్లి మండపంలో ఉండాల్సిన వీళ్ళందరినీ పోలీస్ స్టేషన్ లో కూర్చోబెట్టకపోతే నేను రాజారావు పెళ్ళం నాగమన్నే కాదు. ఏయ్, అసలేం జరిగిందని మా ఇంటికి ఇలా వచ్చి పరువు తీస్తున్నావు? అసలు ఎవరేం తప్పు చేశారు? ఏం నటిస్తున్నావే నంగనాచి తుంగబుర్రా? ఏం జరిగిందని ఏమీ ఎరగనట్టు మాట్లాడుతున్నావా? అక్కడ నా మనవళ్ళకి టోపీ వేయడానికి నీకు మీ అక్కకి కుదరక ఇక్కడికొచ్చి వీణ్ణి దువ్వి మా ఇంటికి పంపిస్తారా? సిగ్గు లేదటే మీకు? ఆగవే, ఇందాక నుంచి చూస్తున్నాను. ఎవరు నేను దోచుకు తింటున్నారంటున్నావు? మీ ఇంటి జోలికొచ్చావా, మీ వాళ్ళ జోలికొచ్చావా? మీ గాలి సోకుతోనే మా ఇంటికి దరిద్రం పట్టుకుంటుందని మీ అందరినీ వెలివేసి బ్రతుకుతున్నావే. మేమేం చేసామో చెప్పు, లేకపోతే ఇప్పుడే ఇక్కడ నీ గొంతు ఎవడ్రా నా మీద చెయ్యేసే మనగాడు? నువ్వెంత, నీ లెక్కెంత, నీ బతుకెంత? తిప్పి తిప్పి కొడితే నా కాసుల పేరెంత లేదు నీ తాహతు. నన్ను చంపేస్తావా ముష్టి ఎదవా? సిగ్గుసేరా లేవట్రా మీకు? చీము నెత్తురు లేదట్రా మీకు? నా మనవణ్ణి మా ఇంటి మీదకే ఉసిగొల్పి 10 లక్షలు తెప్పించుకుని పంది కొక్కులా మెక్కుతున్నారు కదరా. దానికన్నా జోలె పట్టుకుని ఇంటింటికి తిరిగి ముష్టెత్తుకుని బతకండిరా.